คืนนี้ก็ทำพิธีให้กับลูกสาวลูกชายนะครับ เพราะว่าเขามีลูกไม่ได้ ผู้ชายอยู่ฝ่ายหนึ่ง ก็ส่วนผู้หญิงก็อยู่อีกฝ่ายหนึ่งนะครับ นี่ Tawrpov uqdzan dzanqner taef-aer dzanq byan mae nae bawr deuq lawr. Pawqtsuif maqngeur mq-a nae, pawqtsuif barjav nga khoer ma.